จั่งซั้นแล้ว ยากก็มึงยากอยู่หั่นแหละ ยากไปตลอดอนันตกาล หาประมาณบ่ได้โลด ร้อยล้าน หรือโกฏิโกฏิร้อยล้าน โกฏิอสงไขยก็ยากไปโลดหน้า มึงยากกำใด แล้ว ปล่อยบ่ได้ก็แบกอยู่หั่น ก็ผูกเจ้าของไว้หั่น ยากหยังวะ นั่นแหล้ว ยังไปคาแค่ปากคน ยังคาอันนี้อยู่ ให้มั่นใจในตัวเองเลย เฮาบ่ได้ไปทำร้ายผู้ใดเสียชีวิตทรัพย์สิน บ่ได้ผิดทั้งคุณธรรม ศีลธรรม บ่ได้ผิดทั้งกฎหมาย เป็นหยังคือบ่ย้ายตัวเองออกจากกลุ่มทั้งหลายเหล่านั้น มันหาข้าวให้กิน มันเฮ็ดนาให้กินบ่คน แม่นบ่ล่ะ มันหาให้กินสุขภาพบ่ ห่วย มันหาเสื้อผ้าให้ใส่บ่ มันหาเงินให้ใส่ มันจ่ายค่าน้ำค่าไฟให้บ่ แม่นบ่ล่ะ มันใช้หนี้ ธ.ก.ส. ให้ติ มันสั่นเลย ไปแคร์หยังภาษาปากคน นั่นแหละ คิดเบิ่งดีๆ เจ้าของเป็นผู้ทุกข์แท้ เจ้าของเป็นผู้ทนแท้ เจ้าของเป็นผู้เห็นธรรม เจ้าของเป็นผู้เข้าใจความจริงแล้ว สิไปสนใจหยังกับสิ่งทั้งหลายทั้งปวงที่มันอยู่รอบข้าง ดึงตัวเองออกมาเถอะ ตั้งแต่จัดงานศพนี่ เนี่ย เฮาก็เคยเฮ็ดแบบมืดบอดมาแล้ว เฮ็ดด้วยความบ่รู้จริงจักอย่าง อันผู้พาเฮ็ดก็บ่รู้เด้ หลายคนที่ไปเผาอันญาติพี่น้องเจ้าของมา แล้วมาทำบุญนำเฮา มาถามอาจารย์ อันหลานผู้ข้าไปสวรรค์หรือไปหยัง เอ้า สูเป็นผู้พาเฮ็ดงานศพเองเด้ล่ะ มาถามกูเฮ็ดหยังเนาะ ถ้าเฮาว่าเอาไปนรก สูนแนวได้บาดนี้ เอ้า แต่ว่ากูบ่รู้ สูมาถามกูเฮ็ดหยังซั่น สูเป็นผู้รู้เอาเองอยู่แม่เนาะ ยังมาเถียงมาดันอยู่ ถ้าคิดว่ากูบ่รู้ อย่ามาถามกูได้บาดนี้ แต่ตอบให้ฟัง เอาไปนรกนี่สูนเครียด เบิดเท่านั้นแสน เท่านี้แสน สิบ่ได้จักหน่อยอยู่บ่ ว่าเด้ มาถาม เอ้า แจกข้าวเบิดเท่าใด โอ้ย งัวสองตัว ควายสองตัว หมูอีกหก จ้างหมอลำ นกน้อยอุไรพรนี่ 600,000 แม่งบาดเนาะ เหล้าอีกก็เบิด 200,000 จั่งซั่นแหล้ว สิบ่ได้จักหน่อยอยู่บ่ ยังมาเถียงเฮาอยู่แหม แต่เฮาว่าไปนรกจั่งซี้ บ่แม่นดอก ว่าซั่น เอ้า ถ้ามึงรู้จักก่อน มึงถามกูเฮ็ดหยัง นี่แหล้ว เป็นตาซังอีหยังเลย เฮาก็เลยเนาะ แต่ว่าผู้ใดซังก็กินขี้ดังกูเบิ่ง อยากรู้จัก ถ้าเครียดหลายก็ผูกคอตายให้เห็นเนาะ ถ้าสิเน่า